ให้พี่ฝาก ได้ พอดีเลย ได้ ไม่ เอาให้ ให้อาจารย์ให้พรครับ เอา สาธุ เอา เออ เอา โชคดี โชคดี สาธุ โชคดี มีชัยเนอะ สาธุ สาธุเนาะ ระวังรถเด้อ นี่จะส่งไปไหนคะ จังหวัดเชียงราย โอ้ ค่ะ สาธุ ค่ะ ระวังรถ ให้ขนาดที่ตรงนี้มีเที่ยงเหรอ นี่วะ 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 บ่ดัง ฮะ บ่ดังวะ ฮะ เสียบสายมัน ดีเลยดีกว่า เช็คเอง ยังใกล้ๆ อ่ะ ภาพเห็นบ่ เห็นโอเคบ่ครับ ค่อยเบิ่งค่อยได้ ฮะ อะไรก่อน เนมบ่ เบอร์ไอโฟนเนมบ่ ของค่อยเนมดีกว่า สุขใจไม่ได้ทำ เบิ่งภาพเขาจอเพิ่นบ่ จ้ะ เออ ได้อยู่บ่ อาจารย์เลย อาจารย์เลย เดี๋ยวถามอาจารย์ก่อน ถามอาจารย์เลย อาจารย์คะ เนี่ยนะคะ เอาละคน รับพรก่อน แล้วก็ใส่องค์ต่อไปเนาะ ขอความสุขความสงบ ขอความปรารถนา อายุ วัณโณ สุขัง เหยียบตีนเท้าเนี่ยเจ้า บ่ได้เอาติ๊กต็อกมาใส่เฟซ บ่ได้ติ๊กต็อก แอปดำ แอปดำนะ บ่าวแอปดำ นั่นแหละติ๊กต็อก เออ ก็แอปดำ บ่เว้าชื่อเด้ แบนเด้ ให้มันจะบนปลาแหละ ภาษาเนี่ย ปลาไหล เออ ได้ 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 ถ่ายให้เลย โอ้ย โชคดีนะวันนี้นะ โอ้ย ร่ำรวยแล้วนะ ขอความสุข ความสงบ ความร่มเย็น ความสุข ขอความเจริญรุ่งเรือง สิ่งของทั้งหลายจงประสบความสำเร็จด้วยเทอญ อภิวาทนสีลิสสะนิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง อ้าว โชคดีเด้อ ไปขายของที่ไหน ที่เชียงใหม่เจ้า วัดที่ไหนเจ้า อ๋อ อยู่วัดดอยเทพนิมิตร เราเริ่มเดินจากสิ่งที่ลำปาง จังหวัด เราเดินจากเชียงรายเนาะ อ้าว โชคดี สาธุ แล้วไปพักที่ไหนเจ้า เนี่ยจะพักแต่เที่ยวเนี่ย เที่ยวตรงนี้เนี่ย ตรงนี้พักสายเที่ยวเนี่ย อ๋อ พักที่นี่ ตรงนี้ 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 เราไปตรงนี้ครับ ขอหน่อยครับ ผมอยากเอาไมค์ของเราเนี่ยเสียบตัวนี้เนาะ ครับผม ไม่ใช่ ไม่ใช่ตัวนี้สิ ตัวนี้เหรอ อยากจะทดสอบ อ๋อ เฮ้ย เอา เนี่ย เอาตัวเนี้ยมาเสียบนี้ ลองดูดิ ลองดูเช็คดิ ระบบไมค์ ก่อนแล้วกัน โอเค ลองฟังเครื่องนี้ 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 เครื่องดำเด้อ ฟังเครื่องดำ ฟังเครื่องดำนี้ ไป โอเค ไปได้ ลองฟังเครื่องดำ เดี๋ยวผมฟังเครื่องนั้นเลย ได้ไหม หรือเป็นไมค์หรือเป็นอะไร บ่ดัง บ่ดัง เป็นไมค์ ไม่ดัง เป็น เอาเลยวะ นิมนต์หยิบนะครับ คนละหนึ่งตอนครับ นิมนต์หยิบคนละหนึ่งตอน หยิบแล้วไปหาตุ๊กปิงเลย ครับผม รับแล้วเดินไปหาที่ตุ๊กปิงเลยครับ ไปอยู่ที่ตุ๊กปิงเลย คุยไป ถอดเลยก็ได้นั่นเนาะ ไม่ต้องถอด ก็นั่นก็ดี ช่วยกันถอดคุยก็ได้อยู่ ตรงนู้นเลยครับ ที่ตุ๊กปิงเลย สาธุ สาธุ ท่านใดเห็นคลิปนี้ก็ฝากกดไลค์กดแชร์ให้ทางคณะธุดงค์จาริกธรรมตามรอยบาทพระศาสดา ก็มาฮอดพิทักษ์แล้วเนาะ ในแลงตอนนี้ มาฮอดก็พอดีเพิ่นมีเจ้าภาพเจ้าศรัทธาเพิ่นถวายน้ำปานะให้พระเจ้าพระสงฆ์ สาธุ สาธุ อ่ะ หยิบเลย หยิบเลย เอาวิตามินให้เด้อขะหน่อยเด้อ ตัวนี้ก็หยิบได้เด้อ วิตามินเด้อขะหน่อย ไม่มีน้ำตาล วิตามินซี ไม่มีน้ำตาล เป็นชีวิต สาธุ สาธุ ฝากกดไลค์กดแชร์เป็นเพื่อเป็นกำลังใจให้พระเจ้าพระสงฆ์องค์สามเณรในโครงการจาริกธรรมตามรอยบาทพระศาสดา วัดดอยเทพนิมิตร จังหวัดเชียงราย ในตอนนี้ก็มาถึงสุสานนี่ก่อน สุสานหลวงป่าลาน สุสานหลวงป่าลาน จังหวัดลำพูนเนาะ แม่น ม่วนๆ ขะหน่อยเด้อ มาได้ฮอดที่พักของมื้อนี้แล้ว มื้อแลงก็ญาติโยมก็ เอาเลยพี่หลวง พี่หลวงเอาเลย เอาเลือกเอาเลย วิตามินซีนี่ อันเจริญ บอก ไม่ได้ครับ บอกพระอาจารย์เอา บอกกันจั่วมันปลดเอาเนี่ยนะ เอาเลย ม่วนๆ ขะหน่อย นิมนต์ นิมนต์ คนละอันนะ นิมนต์ เลยคนละอัน หยิบไปเลย เอา สาธุ สาธุ เอาไป คนละอัน คนละอัน ยังไม่ครบกัน ไอ้เณร เจ้าเณร เจ้าเณร สู้ๆ เด้อเณรเด้อ หน่อยก็เพิ่น หน่อยก็หมู่ นิมนต์ นิมนต์ แม่ขาว เอาไปเลย คนละอันนะ สาธุ สาธุ ก่อนว่าสัญญา สัญญาเก่าคือ เหมาเลยหลวงพ่อ พอดีเป๊ะเลย ไม่เป๊ะเต้ ขออีกอันหนึ่ง เป็นน้ำไม้ แม่ขาวอยู่นู่นหมดเลย เป็นน้ำมันข้น แม่ขาว เอาเย็นเอาใส่ให้หน่อย ไอ้นั่นเลย ข้นหยัง เบิ่งนี่ ว่าเป็นนำไม้ เป็นนำไม้ เดี๋ยว เป็นนำตัวฮับ นี่คืออะไรตั้งเวทีอ่ะ เอาฮะ เอามาทำนะครับ เอามาทำไม่เปลี่ยนนะครับ สาธุ สาธุ ญาติโยมเด้อ ใครเห็นคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตาม ตอนนี้ให้เบิ่งภาพบรรยากาศพระเจ้าพระสงฆ์เพิ่นกำลังเซาเมื่อยเอาแฮง เตรียมกางเต็นท์ เป็นจั่งใดพี่นาย โอเคไหม โอเค สบาย สบาย สู้ๆ เด้อ ได้ยินข่าวว่าเจ็บตีนเหรอ หายแล้ว หายแล้ว มันหน้าบูดแท้ เณรมื้อนี้หน้าบูดแท้ ยิ้มได้แม่ เอา มันดีใจนะ เณรน้อยจาก สปป ลาว ใช่ละ อย่าแซง ใช่ละ อย่าแซง ครับ บรรยากาศ มึงครับ บรรยากาศเด้อ ญาติโยม ในค่ำคืนนี้ก็พักอยู่ที่ป่าช้า หรือว่าสุสาน เป็นไงขะน้อย มีแฮงอยู่บ่ขะน้อย สั้นน้ำปานาด มาด้วยกัน สาธุ จากนครหลวงเวียงจันทน์ อยู่วัด วัดหยังก่อ นาสังไพร ลืมวัดแล้ว มาโดนแล้วลืมวัดแล้วเนาะ บ่ยังทันน่ะนะครับ อ๋อ ขะน้อยอยู่นาควาย เออ เขต 6 เนาะ เขต 6 เนี่ย สาธุ จาก สปป ลาว โดย โอ้ เอาสองก่อน คักๆ เลยขะน้อยเลย ออกรายการเลยครับ ครูบาสิทธิ์สัมภาษณ์เด้อ สัมภาษณ์ครูบาสิทธิ์ สัมภาษณ์เด้อขะน้อย เป็นจั่งใด โอ้ ในมื้อนี้ เออ 12 วันแล้วได้ 11 วันแล้วได้เข้ามานี่ มีความรู้สึกจั่งใดล่ะ เมื่อยหลาย เมื่อยหลาย พามาเนี่ย พามาเอาบุญ พามาบุญเนาะ แม่น เพิ่นว่าการเฮ็ดบุญ การเฮ็ดบุญ เฮ็ดศีล เฮ็ดธรรม เปรียบเสมือนเข็นครกขึ้นภูเด้ เพิ่นว่า เห็นบ่ซั่น เอามาหอบมาหิ้ว มาฝึกตนขะน้อย มาฝึกตนก็ให้ บัดท้ายสุดแล้วให้เฮามีความแข็งแกร่ง หาจบโครงการไป เฮาบ่ย้านผีเด้ เอา บ่เป็นหยัง บ่เป็นหยังขะน้อย โดยสาธุ นอนปะทะ สาธุ สาธุเด้อ ญาติโยม สิให้เบิ่งภาพบรรยากาศทางพระเจ้าพระสงฆ์สามเณรเพิ่นกำลังกางเต็นท์ เมื่อกี้อันทางญาติโยมเพิ่นก็ได้ถวายน้ำปานะ เป็นน้ำเป๊ปซี่ น้ำวิตามอกวิตามิน ให้พระเจ้าพระสงฆ์เพื่อบรรเทาความเมื่อย ตอนนี้เพิ่นกำลังกะเกียมกางเต็นท์ อะไรกันหน่อย เมื่อยเนาะ สู้ๆ ธรรมดา เออ เพิ่น อัน พระอาจารย์เพิ่นมาจาก สปป ลาว เพิ่นก็แบบผ่านมาแล้ว ผ่านภูเขาควายมาแล้ว สู้ๆ กันนะ เป็นจั่งใดเณร บรรยากาศเด้อ เป็นจั่งใดเนี่ย โอ้ย 11 วันแล้วได้หาย่างมานี่ มีความรู้สึกจั่งใด แล้วก็อยากฝากให้ออกธรรมะเล็กๆ น้อยๆ ให้ญาติโยม อันนี้เห็นมา ก็รู้สึกเมื่อยเนาะ นะครับ เมื่อยแล้วก็ปวดขาแฮงเนาะ แต่เป้าหมายเฮาก็คือการสร้างบุญสร้างกุศลเนาะ เพิ่นว่า ปุญญานิ ปรโลกัสมิง ปฏิฏฐา โหนติ เนาะ บุญเป็นที่พึ่งของสัตว์ทั้งในโลกนี้และโลกหน้า ฉะนั้นแล้วก็เฮาสร้างบุญสร้างกุศล ถึงสิเหนื่อยส่ำใด เฮาก็เฮ็ดได้เนาะ เพราะว่าเฮาเป็นนักบวชเนาะ แกเอาอันนี้ให้ปัญญาญาณนั่น ขอสนใจเจริญพรญาติโยม สาธุ สาธุ ฝากกดไลค์ กดแชร์ กดติดตามเด้อ ถ้าว่าญาติโยมอยากมีส่วนร่วมถวายน้ำปานะก็สามารถทักหรือว่าติดต่อทางมาได้เนาะ เป็นจั่งใด สมบัติมื้อนี้ ยังบ่ได้สัมภาษณ์เท่าใด เอาไลฟ์สดหน่อย เลย เป็นจั่งใดขะน้อย มื้อนี้บ่ เลย แดดเติบ มื้อแดด โอ้ จัด แดด มื้อนี้ แฮง ย่างเกือบบ่เมื่อยหั้นนะ เกือบบ่เมื่อย แปลว่าจั่งใดเกือบบ่เมื่อย เมื่อยเติบ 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 เอา สาธุ สาธุ ชิวๆ เนาะ อันนี้นะ พระอาจารย์เพิ่นก็มาจาก สปป ลาว เอากระดาษทิชชู่พี่ เอา สาธุ ครับ ฮะ แม่นน่ะสัมภาษณ์ เอาไหมเถอะนะ เอาไหมเขาหน่อย เขียนละ ไอ้แสง ขอสัมภาษณ์อีกแน่ มื้อนี้มีคติเตือน คติธรรมจั่งใดให้ญาติโยมหน่อยหนึ่งเขาหน่อย เอาเม็ดเอาก็ได้เขาหน่อย เอาเม็ดเอา เว้าแฮงๆ แน่ก็ได้ เพราะว่าไมค์มีปัญหาเขาหน่อย อ๋อ เดินได้ซั่นแล้ว เอาเลยเขาหน่อย ก็เจริญสุขเจริญพรเนาะ พุทธบริษัททั้งหลาย เว้าแฮง พ่อออกแม่ออกเนาะ มื้อนี้ก็ ได้แล้ว เดินทางก็ ประมาณ 1 โยชน์นี่แหละเนาะ 1 โยชน์ก็ประมาณ 16 กว่าๆ นี่ 6 กิโล แม่น แล้วมีความรู้สึกยังไง การเดินในครั้งนี้ก็รู้สึกว่าภูมิใจเนาะ ที่ว่าได้เดินครั้งแรกเนาะ ครั้งแรกที่ว่าเดินทางไกลในชีวิตเนาะ เพราะว่าช่วงปีกายนี่บ่ได้มาเดินนำเพิ่นเนาะ แต่ว่าปีนี้ก็ถือว่า ได้มีโอกาส ได้มาเดิน แม่น ได้มีโอกาส ฉะนั้นแล้วญาติโยมทุกคนเนาะ ขอให้เป็นกำลังใจเด้อ ส่งกำลังใจ เป็นกำลังใจให้พระเจ้าพระสงฆ์ เพราะว่าโครงการนี้ก็สิจบก็ตามเพิ่นคาดหมายของเพิ่นเนาะ ก็ยังบ่ทันฮู้คือกันว่ามื้อใดมื้อใดเนาะ อีกโดนเติบ แต่ว่าก็สิพยายามเอาเนาะ ฝากคติ คติธรรมในมื้อนี้เนาะ คือว่าหนึ่งคืนเนาะ หนึ่งคืนนี่เป็นคืนที่ยาวสำหรับคนที่นอนบ่หลับเนาะ โยชน์หนึ่งนี่เป็นหนทางไกล เป็นหนทางไกลสำหรับคนที่เมื่อยล้า อันนี้พระศาสดาเพิ่นได้ตรัสไว้ว่า แต่ว่าสังสารวัฏที่ว่าเฮาเวียนตายเวียนเกิดหลายกว่านั้น อันนี้พระศาสดาสัมมาสัมพุทธเจ้าเพิ่นได้ตรัสไว้ว่าหลายกว่านั้น สังสารวัฏนี้หาเบื้องต้นเบื้องปลายได้โดยยาก สัตว์ที่พอใจในการเกิดย่อมเกิดเรื่อยๆ แต่การเกิดได้นั้นตถาคตกล่าวว่าเป็นความทุกข์ เพราะสิ่งที่ติดตามมาคือความแก่ชรา ความเจ็บปวดทรมานและความตาย ความที่ต้องพลัดพรากจากสิ่งเป็นที่ฮัก ความประสบกับสิ่งอันบ่เป็นที่ฮัก ความแห้งใจ ความคร่ำครวญ ความทุกข์กาย ความทุกข์ใจ ความคับแค้นใจ อุปมาเหมือนเห็ดซึ่งโผล่ขึ้นจากดิน และนำดินติดตามมาด้วย ว่าสมบัติเอาไปแล้ว อุปมาเหมือนโค ซึ่งเทียมเกวียนแล้ว จะย่างไปทางใดก็มีเกวียน สมบัติ ติดตามไป เต็นท์อาจารย์เด้ เต็นท์อาจารย์ไว้ไส แก้ไป เมื่อเกิดขึ้นมา ก็ย่อมนำทุกข์ประจำสังขารติดตามมาด้วย ตราบใดที่สัตว์ยังบ่ทันสละความพอใจในสังขารออก ความทุกข์ก็ย่อมติดตามไปอยู่เสมอ เหมือนโคที่ยังมีแอกเกวียนครอบคออยู่ ล้อเกวียนย่อมติดตามไปทุกฝีก้าว อันนี้คือพระศาสดาเพิ่นได้ตรัสไว้เนาะ เพราะว่าเฮาเวียนเกิดเวียนตายในสังสารวัฏนี่หลายเนาะ จั่งซั้นแล้วเนาะ ขอให้ญาติโยมสร้างบุญสร้างกุศล ถึงว่าเฮายังบ่ทันหลุดพ้น แต่ว่าคอยสร้างไปเรื่อยๆ การสั่งสมบุญจะนำสุขมาให้ ขอเจริญพร สาธุ สาธุ ขอบใจฟังพระอาจารย์เพิ่นมาจาก สปป.ลาว ขออนุญาตเว้าภาษาลาวเด้อญาติโยม เบิ่งภาพบรรยากาศนิดนึง แล้วก็สิขออนุญาตปิดไลฟ์ ว่ามาเฮิงที่ฮักแล้วเนาะ ปิดไลฟ์ ปิดไลฟ์ เออ ปิดไลฟ์ ปิดไลฟ์ เอา สาธุ สาธุ เอา ในตอนแรกก็ติดตามตอนต่อไปเด้อ ทำวัตรสวดมนต์ ให้ญาติโยมท่านใดหากอยากมาสวดมนต์นำทางพระเจ้าพระสงฆ์คณะจาริกธรรมตามรอยบาทพระศาสดาก็ประมาณ 6 โมงหรือว่า 6 โมงแลงเนาะ 6 โมงแลง ประมาณ 18 โมงแลง ก็สามารถไลฟ์ทาง เพิ่นจะมีการไลฟ์สด แล้วก็ทางออกตนญาติโยมสามารถสวดมนต์กับทางพร้อมทางพระเจ้าพระสงฆ์ได้เนาะ สาธุ สาธุ ขออนุญาตปิดไลฟ์เด้อญาติโยม